take a look at today's lesson. Through today's lesson, you will be able to describe the process by which tap water is produced, describe the process in which raw water is treated, and you will be able to describe the functions of the central control room of a water treatment plant. Then let's start learning. Hello everyone, this is Mohammed Yaqub. I came to Korea almost 5 years back. I studied my PhD in environmental engineering with a focus on water treatment technologies. Currently, I am working as a postdoc researcher at Kumho National Institute of Technology. Today, I am going to visit Koryong Water Treatment and Filtration Plant. Let's go and see. Sujabon Kongsa, Koryong Chisae, Tochak Hennendeo, Oni Chuketo, Chisajang Nimul Manalsu Isilgo Katayo, Taraoseo. Neoaseo, Chisajangnim, Chisajangnim. 정수처리 왜 필요할까요? 네, 정수처리는 우리가 수돗물을 만들기 위해서 하천수나 댐 호소수, 지하수를 주로 사용을 하는데 처리 없이 직접 먹을 수 있는 물은 깨끗한 지하수에는 환경이 오염되어 있기 때문에 직접 먹을 수가 없죠. 그래서 하천수나 댐 호소수를 정수를 처리해서 수돗물로 만들어서 공급을 하는 거고요. 수돗물은 국민의 건강에 직접적 영향을 주기 때문에 정수처리 공정은 매우 중요한 공정입니다. 야코부님, 수돗물은 어떻게 만들어지는지 아십니까? 조금 알고 있는데 아마 수돗물은 한 번에 만들어지는 것이 아닙니까? 수돗물은 원수에서부터 취수해서 각 가정에 수도꼭지 가는데 여러 단계의 과정을 거칩니다. 원수를 취수하는 취수공정, 네. 원수를 또 정수장으로 보내는 도수공정, 정수장에서 정수로 만드는 정수처리공정, 정수를 만들어서 각 가정에 보내기 전에 배수지로 올리는데 배수지로 보내는 송수공정, 배수지에서 각 가정까지, 수도꼭지까지 보내는 급배수 공정, 이렇게 여러 단계 공정을 거쳐서 만들어집니다. 수돗물을 만드는 과정이 워낙 복잡하기 때문에 이런 과정을 인력으로 전부 확인하고 감시하는 데는 한계가 있죠. 그래서 IT 기술을 활용해서 정수장에 중앙 제어실에서 원격 감시 제어 시스템을 통해 실시간으로 수돗물 만드는 과정을 감시 제어하고 있습니다. 그래서 만에 하나 어떠한 문제가 생기더라도 바로 긴급히 조치할 수 있게 이렇게 철저히 공정 관리를 하고 있습니다. 혹시 저는 원수를 가져오는 조리부터 시작해서 그 다음에 우리들 컨트롤 시스템까지 공급 많이 해서 알고 싶습니다. 자세한 거는 저희 목동순 과장님을 찾아가십시오. 그럼 목동순 과장님이 자세하게 설명해 주실 겁니다. 저희 목동순 과장님 찾아가십시오. 예, 고맙습니다. 네, 예. 감사합니다. 안녕하세요. 반갑습니다.
The process of producing tap water goes through several stages from source to tap, such as intake, conveyance, purification, transmission, distribution, and water supply. Of course, most of the steps for producing tap water are carried out at a water treatment plant. But looking at the step-by-step chart shown on the screen will help you to better understand the tap water production process. Now, let's take a closer look at each of the steps for producing tap water. The first step is the intake process to obtain raw water from the sources. The sources for water supply come from dams or lakes, streams from large rivers, groundwater, and subflows that flow underground through riverside sand. However, as long as the conditions for raw water sources needed for tap water, such as abundance and cleanliness, are met, any water source can be used as a raw material for tap water. The facility from which raw water is obtained is called the water intake station. Shall we go to an actual intake station and look at the facility and the water intake process? Here is where? 네, 여기는 바로 고령 취수장입니다. 저기 지금 낙동강이 보이고 있는데요. 예. 취수장은 수돗물이 얻어지는 과정 중에 첫 단계인 수돗물의 원료를 얻는 곳입니다. 혹시 낙동물이 여기서 정수장으로까지 어떻게 보는지 궁금해요. 네, 그럼 자리를 옮겨서 한번 살펴보도록 할까요? 예. 네. 저기 보이는 파티션처럼 생긴 구조물 보이시죠? 아, 그거는 입구 부부에 있는 것 같은데요? 네, 저 파티션 구조물 바깥쪽이 바로 낙동강입니다. 아. 낙동강물 본류가 저 위에서부터 흘러내려오고 있는데요. 잘 보이시나요? 네, 네. 그리고 그 파티션 구조물 안쪽부터 여기까지 긴 관으로 연결되어 있는데요. 그 관으로 낙동강물이 취수장으로 이동을 하고 있습니다. 아, 이거 아래 파이프가 연결 있어요? 네, 그렇습니다. 그리고 저기 보였던 그 파티션처럼 생긴 구조물이 조류의 방지막이라고 표현을 하는 것인데요. 물 위에 떠다니는 부유물이나 쓰레기, 그리고 물 속에 있는 조류를 걸러서 맑은 물이 들어올 수 있도록 하는 그런 구조물입니다. 그리고 물을 끌어오다 보면 물 속에 있는 작은 모래나 작은 자갈도 함께 유입이 되고 있는데요. 저 아래 보이는 침사지에서는 그렇게 함께 유입된 작은 자갈이나 모래를 가라앉혀주는 역할을 하고 있습니다. 사장님, 여기 물을 붙여주는 장치는 뭔가요? 네. 수류분사장치라고 하는 건데요. 조류나 녹조가 많이 피어 있을 때 취수원으로 조류나 그런 녹조가 유입을 최소화하기 위해서 물을 뿌려주는 그런 장치입니다. 그리고 저 아래 보글보글 지금 공기방울이 지금 나오고 있는 거 보이시죠? 네, 보여요. 네, 수질 개선 장치인데요. 물속에 인위적으로 공기를 불어넣음으로써 녹조가 발생되는 것을 방지하는 그런 장치입니다. 아, 과장님. 네. 그냥 그만큼 물을 가지고 가면 그거 복잡하나요? 네, 하지만 원소 수질을 개선하기 위한 다 필요한 설비들입니다. 그럼 이제 취수 펌프를 보러 취수장 내부로 이동을 해볼까요? 네, 좋아요. 네, 가시죠. 네. Did you enjoy the site visit to the water intake facility? The picture on the screen is a schematic diagram of the water intake process. The water entering the intake hole passes through the intake pipe, flows into the grit chamber, and then enters the suction well again to apply pressure to the water through the intake pump.
The intake station plays an important part in conveying water from rivers or dam reservoirs to the water treatment plants. For rivers like this, the water intake station is located on the banks so that the raw water can be obtained directly from the source. The next step for water intake is the conveyance of water. This is the process of conveying the raw water through the dedicated pipeline across a long distance from the water intake station to the water treatment plant. At the water treatment plant, raw water is transferred through the pipeline via pumps so it can be converted into clean and drinkable tap water. The process of treating the raw water is called purification. The process needed to transport the treated tap water to each household is called transmission. And there is a specific process carried out for the distribution of tap water. Only through this particular service can we supply tap water that residents can drink and use. Now, let's take a look at the purification steps to produce clean water. This is the 네, 엄청 크네요. 네, 저 치수펌프를 이용해서 원수를 끌어올리고 끌어올린 원수를 정수장으로 이동시킵니다. 아, 그래요? Goryeong 정수장은 높은 산 중에 있네요. 혹시 이유가 있어요? 이유가 있죠. The reason why water treatment plants are located at high altitudes is because gravity causes water to flow naturally from the area of higher elevation to that of lower elevation. Another reason is to take advantage of the geographical features to minimize intrusion from the outside. Now, shall we go into the water treatment plant? Here is the 착수장입니다. 이제부터는 치수장에서 이동한 물이 정수장에서 어떤 단계를 거쳐서 깨끗한 수돗물로 만들어지는지 현장을 직접 보면서 설명을 해드릴게요. 정말 기대돼요. 네. 여기 착수장인데 착수장을 설명하기에 앞서서 정수장이 어떻게 구성되어 있는지 간략하게 살펴보도록 할게요. 네. 그리고 혹시 저기 표 안에 정수조리 광고 대해서 좀 많이 심벌 있어서 무슨 뜻이 있는지 좀 알려주세요. 네, 그러도록 할게요. 예. The raw water is conveyed from the water intake station, and then it starts the treatment process. First, raw water goes to the receiving well, then the mix room, flocculation and sedimentation beds, filtration bed, and water treatment plant after a disinfection process. Recently, an advanced water treatment process using ozone and granular activated carbon has been additionally introduced to provide safer and cleaner water. So, shall we go to the receiving well to look at the first steps of the water treatment process? 야쿠브. 네. 네, 여기는 착수장이에요. 여기 어떤 작업이 하고 있습니까? The receiving well where the flow of water is stabilized and the water quantity is controlled before the process of adding and mixing chemicals begins. 치수장에서 이동해 온 낙동강 물이 처음으로 정수장에 도착하는 곳인데 물의 흐름을 안정시키고 물의 양을 조절하는 곳이에요.
여기 파란색 그거 시설이 있는데 그거 뭐 때문에 사용하고 있습니까? 아, 네, 저 시설은 약품이 투입이 되는 곳인데 네. 일상생활에서는 사용하지 않고 비상생활에 사용을 하는 기구예요. 밑에 보시면 물이 떨어져서 물이 와류가 생기는 게 보이는데 그쪽으로 물이 약품이 떨어져서 인위적인 혼합이 아니라 자연적인 네. 혼합에 의해서 약품을 섞어주는 그런 기능을 하는 장치예요. 혹시 어떤 약품들을 사용하고 있습니까? 아, 정수장에는 여러 가지 약품을 쓰고 있는데 대표적으로 응집제, 염소, 기타 여러 가지 약품들이 투입이 되고 있어요. 아, 그래요? 그거 혹시 그 약품들 사람들에게 위험하지 않았습니까? 네, 정수장에서 사용하는 약품은 모두 다 유해예요. 그래서 함부로 접근할 수 없도록 저희가 차단을 시키고 제한을 시키고 있어요. 아, 쉽게 들어갈 수는 없어요. 아, 예. 알겠습니다. 네, 네. 그러면 이제 정수약품이 원수랑 네. 혼합되는 과정을 이동해서 한 번 더 설명을 드릴게요. 네. 아, 야큐. 아까 정수약품에 대해서 물어보셨는데 네. 이 초록색 탱크가 정수약품을 임시적으로 보관하는 장소예요. 네, 내부에 정수약품이 들어가 있기 때문에 네. 예, 조심해야 될 필요성이 있어요. 아큐, 네. 여긴 염소 투입실이에요. 물속에 있는 세균이나 이물질을 제거하기 위해서 소량의 염소를 넣는 곳이죠. 아, 소독하는 곳이 맞죠? 네, 맞아요. 아큐님께서 특별히 한국에 물 공부를 하러 오셨기 때문에 제가 네. 특별히 보여드릴게요. 하지만 염소는 네. 경고 표시에도 나와 있듯이 독성 물질이기 때문에 출입을 엄격히 금지하고 있어요. 아, 이거 저기 염소 보관 탱크 맞죠? 네. 저 갈색 탱크 안에는 염소가 들어있고 저 염소를 물에 소량을 넣음으로써 아까 말씀드린 세균이나 이물질을 제거하는 데 사용이 되고 있죠. 아까 전에 말씀 들어서 좀 위험해서 염소 가스 때문에 이렇게 놓치면 혹시 어떻게 해야지 좀 알려주세요. 야쿠브, 아까 염소가 누출이 되면 어떻게 되냐고 물어보셨잖아요. 네, 염소가 누출이 되더라도 그 누출된 염소를 포집해서 네. 이 오른쪽에 있는 중화탑 안에 있는 중화재로 누출된 염소가스를 중화시켜요. 그래서 안전에는 전혀 문제가 되지 않습니다. 아, 좋은 생각입니다. 이제 혼화재 건물 안으로 들어왔습니다. 아, 여기 기계 소리가 너무 크네요. 어떤 작업하는 곳인가요? 네, 지금 보시는 모든 설비들은 정수약품 투입 설비예요. 응급제와 같은 정수약품이 설비를 통해서 원소에 주입되고 있는 거죠. 아, 지금은 약품들이 안에 들어가고 있나요? 네, 아주 잘 들어가고 있습니다. 혹시 어떻게 알아요? 한번 찾아보세요. 저기 맞아요? 정답입니다. 기계가 고장이 날 수도 있기 때문에 바람개비가 돌아가는 것을 보고 정수약품이 잘 들어가고 있는지 확인할 수 있습니다. 아, 예. 이곳은 혼화재입니다. 삭수정을 통과한 물이 응집제나 염소와 같은 정수약품을 만나 이곳 혼화재에서 섞이게 되었습니다. 아, 물의 약품이 섞어서 어떤 반응이 일어나게 됐나요? 네, 물 속에 있는 이물질이나 세균들이 정수약품과 섞여서 작은 알갱이로 뭉쳐지게 됩니다. 아, 이 바위 반에서 물과 약품이 서로 섞이게 됐나요? 네, 맞습니다. 일반적으로는 큰 통에 터빈을 설치해 놓고 혼합하는
하는 방식을 많이 쓰는데 여기서는 파이프 안에 PDM이라는 장치를 장착해 놓고 약품이 관을 통해서 들어오게 되면 자동으로 섞여지게 되는 방식을 채택하고 있습니다. 그럼 혼합 방식에는 어떤 것들이 있는지 한번 알아볼까요? 네. There are various mixing methods, but they are generally divided into the hydraulic mixing system, which pours chemicals into the drop area where a whirlpool occurs to mix together, the turbine type using machines. In addition, the PDM method, which uses resistance in the pipe, has also been introduced and used in recent years. 과장님, 노란색 동은 뭔가요? 네, 약품 투입 설비를 주기적으로 청소하다 보면 폐액이 발생하게 되는데 그 폐액을 보관하는 폐액통입니다. 아, 폐액 이렇게 보관하는군요? 네, 그럼 수질 감시 시스템이 있는 곳으로 한번 이동해 볼까요? 네. Wow. 장비들은 뭐인가요? 네, 정수 처리 각 단계별 수질 상태를 실시간으로 자동 분석해서 수치화해 주는 장치들이에요. 아, 워터 클리닝 한 눈으로 보여요. 네, 실시간 감시를 통해서 정수 처리 각 단계별 수질 상태를 확인하고 안전하게 수증물을 생산하고 있습니다. 아, 이것은 뭐입니까? 네. 독성물질같이 기계로 감지할 수 없는 물질들은 물고기와 같은 생물을 활용해서 감시를 하고 있어요. 물고기의 이상 증세를 통해서 독극물과 같은 독성물질이 유입되는 것을 감시하고 있습니다. 아, 이렇게 모니터링 많이 하면 안심될 것 같아요. 네, 맞아요. 사람의 육안 감시, 기계의 실시간 감시, 그리고 물고기 같은 생물을 활용한 생물학적인 감시, 그야말로 2중, 3중 감시를 통해서 안전하게 수돗물을 생산하고 있습니다. 안심하고 물을 사용할 수 있어요. 저는 이미 한국의 정수처리에 대해서 믿고 있지만 지금 눈으로 직접 봐서 안심됐네요. 야, 그거 예. 여기는 응지 침전지예요. 아, 그래요? 그럼 여기서 어떤 작업이 진행됐나요? 네, 혼화지에서 정수약품과 세균, 이물질이 급속으로 혼화되면서 작은 알갱이가 생성이 돼요. 아, 네. 그래요? 보이시나요? 아, 네, 보여요. 네, 우리는 이 알갱이들을 플럭이라고 하는데요. 이 플럭들이 가라앉기에는 무게가 너무 가볍고 덩치가 작아요. 그래서 이 무게를 더 무겁게 하고 그리고 덩치를 크게 하는 작업이 필요한데 이 작업은 총 3단계에 걸쳐서 이루어져요. 아, 그럼 어떻게 하죠? 그 과정에 대해서 알아볼까요? 예. 네. 네. When stirred slowly, the grains agglomerate and become larger granules. This process is usually done in 3 to 4 steps. As the steps move on, the propeller slows down and the flock grow larger and larger. 네. 실질적으로 아래를 네. 보시면 알갱이가 점차적으로 커지는 것도 볼 수 있고 네. 물의 흐름이 점차 느려지는 것도 보실 수 있으세요. 아, 예. 여기서 속도 좀 내리고 있죠? 네. 아. 처음에는 가장 빠르고 두 네. 번째는 조금 천천히 세 번째는 더 천천히 물이 회전하면서 플럭이 크기가 커지고 네. 그리고 플럭의 무게는 더 무거워지는 거죠. 아, 예. 그럼 좀 더 가라앉기 쉽겠죠? 예. 알겠어요. 네. 예. Hajangnim, 이것은 침전지 맞죠? 네, 맞아요. 아, 혹시 여기서 어떤 작업이 진행됐나요? 네, 응집지에서 생성된 크고 무거운 플럭들이 침전지로 넘어오면서
약 3시간에서 4시간 정도 중력의 힘에 의해서 가라앉아요. 아, 3시, 4시간 걸리나요? 네, 오로지 중력에 의해서만 플럭들이 가라앉기 때문에 시간이 좀 걸려요. 아, 그래요? 네. 네. 그렇게 가라앉고 위에 맑은 물들은 지금 보이시는 이 수로를 통해서 네. 다음 장소로 이동을 해요. 여기 아, 아래 수로와 구멍이 보이시나요? 아, 네네, 보여요. 네. 네, 이 구멍을 통해서 그 다음 단계로 이동을 하게 되는 거죠. 아, 깨끗한 물이 다음 단계로 가는데 아마 플럭 어디로 가요? 그 바닥에 가라앉은 플럭들은 네. 별도의 장소로 이동을 하게 돼요. 물 속에 원수에 있는 지저분한 물질들을 가라앉히고 위에 맑은 물만 모아서 수도를 통해서 다음 장소로 이동을 시키는 거죠. 아, 그래요? 네. 네. 그러면 침전지에서 일어나는 정수처리 과정에 대해서 한번 알아볼까요? 네. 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 Large grains become heavy and sink to the bottom of the sedimentation bed, and only the clear water moves along the channel to the next step. The sedimentation bed is divided into a rectangular bed and an inclined plate bed according to its form. The reason for installing the inclined plate is to shorten the sedimentation time and increase the overall efficiency. It is usually installed in water treatment plants with limited space. The sedimentation process in the rectangular bed is that large grains sink due to the natural sedimentation of flocks under the force of gravity. On the other hand, the sedimentation process in the rectangular bed is that the water flow is directed from the bottom to the top so that heavy flocks sink to the bottom and clear water flows upwards. 그 다음 단계 뭐인가요? 네, 여기는 급속 역화 단계예요. 아, 모래 역화지 그거 안에 있나요? 네, 일반 표준 정수처리 공정에서는 역화지하고 정수지가 정수처리 공정의 가장 마지막에 있기 때문에 반드시 건물 안에 위치해서 외부로부터의 오염을 막아줘야 돼요. 그래서 안에 들어가 볼 수 있어요? 네. 특별히 안에 들어가서 실질적으로 살펴볼게요. 아, 네. 네. 과장님, 여기 유리벽이 왜 있나요? 네, 이 유리벽은 최근 기후변화가 아주 심각하게 현실화되고 있는 시점에서 외부로부터 생각지도 못한 벌레나 이물질들이 유입이 될 수 있거든요. 그래서 위생 차원에서 그런 것들을 유입을 방지하기 위해서 한 번 더 이렇게 유리벽을 설치해서 방지를 하는 거죠. 아, 그래요? 혹시 침전지에 나온 깨끗한 물이 여기서 나와요? 네, 보이시는 것처럼 침전지의 깨끗한 물이 그 구멍을 통해서 이쪽으로 나오고 있어요. 아, 혹시 여기서 어떤 작업이 진행됐나요? 아까 침전지에서 있었던 이물질을 제거하는 작업이 여기 한 번 더 일어나고 있어요. 아, 그래요? 혹시 육관에서 침전 뒤에 남아있는 물질이 여기서 다 제거하기 위해서 사용하고 있어요? 네, 침전지에서 1차적으로 이물질을 제거하고는 있지만 네. 그럼에도 불구하고 침전지에서 넘어온 깨끗한 물 속에는 아주 작은 이물질들이 남아있어요. 그래서 역화 과정을 통해서 그런 이물질들을 한 번 더 제거를 하는 거죠. 아, 그래서 역화지로 어떤 곳을 사용하는지 좀 알려주세요. 네, 역화지로 일반적인 정수처리 공정에서는 모래라는 단열 여제를 쓰기도 해요. 그렇지만 저희 정수장에서는 안트라사이트, 모래, 자갈 이런 것들을 혼합해서 사용함으로써 역화 효율을 더 높이고 있죠. 아, 네. 알겠어요. 네. 그럼 모래 역화지를 통한 정수처리 기능을 한번 살펴볼까요? 네. 네. 네.
The sand filtration process is intended to remove small foreign substances in the water as it moves from the sedimentation bed and then passes through the layers of anthracite, sand, and gravel. There are two types of sand filters, the slow sand filter and the rapid sand filter. While the slow sand filter operates slowly due to only using sand, the rapid sand filter operates far more quickly due to the use of mixed media. In general, the rapid sand filter type is far more commonly used in the water treatment process. 사장님, 여기 있는 기계가 무슨 작업이 하고 있습니까? 네, 이 기계들은 모래 여과지로 들어오는 침전수와 모래 여과지를 통과한 여과수의 수질을 실시간으로 감시하는 시스템이에요. 아, 그래요. 혹시 다른 약품들 쓰지 않고 이만큼 시스템 사용하면 이렇게 깨끗한 물이 나와요? 네, 맞습니다. 아, 이해했습니다. 네, 네. 그럼 다음 단계로 이동해 볼까요? 네. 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 The water passing through the sand filtration bed can be used immediately after disinfection. However, in recent years, the ozonation process and activated filtration process have been added to enhance the safety of drinking water and remove the taste and smell of water. These are the processes behind advanced water treatment. Yakubu. 네. 오존은 산소로 만들어지는 거 아시죠? 아, 예. 네. 그 산소를 공급하는 방식에는 자체적으로 산소를 만드는 방식이 있고 예. 저희처럼 고품질의 산소를 매입을 해가지고 오존을 만드는 방식이 있어요. 아, 여기서 만들고 있어? 네. 여기는 임시적으로 매입한 산소를 저장하는 저장탱크고요. 아. 저 안에 오존 생산시설이 있어요. 그래. 이 산소를 가지고 네. 오존을 만드는 거죠. 예. 이곳은 고도 정수 처리의 첫 번째 단계인 오존 접촉동입니다. 아, 오존 접촉조에 어떤 작업이 진행되나요? 네, 모래 여과지를 통과한 물이 산화력이 높은 오존과 만나서 물속에 남아있는 비린 맛이라든가 냄새라든가 미량 유기물질들을 저감시키는 시설이에요. 아, 그래서 물에 깨끗한 물이 받고 안에 냄새도 없고 그래서 너무 깨끗한 물이 마시면 됩니까? 네, 맞습니다. 아, 좋네요. 네. 예. 과장님, 여기도 경고 표지 있네요? 네, 오존도 유해물질이기 때문에 반드시 경고 표지를 붙여놔야 돼요. 아, 그래요? 그래서 조심해서 안에 들어가 볼게요. 네. 이 설비가 오존 발생 장치입니다. 산소를 직접 만들어서 오존을 발생시키는 방법도 있는데 여기서는 고품질의 산소를 매입해서 오존을 발생시키고 있습니다. 이 오존 처리 설비 현장 제어판으로 현지 오존 접촉처에서 어떻게 진행되고 있는지 한눈에 알 수 있군요. 네, 그렇습니다. 이곳은 오존 발생 장치에서 발생된 오존이 물하고 접촉되는 곳입니다. 모래 여과지를 통과한 물이 관 속에 흐르고 있고 양쪽으로 갈라져서 오존과 접촉된 후에 끝에서 다시 모여 다음 단계로 흘러갑니다. (목소리) 이곳은 고도 정수 처리 두 번째 단계인 활성탄 여과지동입니다. 물속에 남아있는 맛냄새를 일으키는 물질과 미량의 유기물질을 활성탄에 흡착시켜서 제거하는 곳이에요. 예. 그럼 안으로 한번 들어가 보실까요? 네. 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 과장님, 여기 육화지에서는 어떤 재료를 사용하나요? 네. 밑에는 모래랑 자갈을 약 26cm 정도 깔아놓고요. 그리고 그 위에 수칠 성물개 쪽에서 약 3m 정도로 쌓아놔요. 그리고 물을
위에서부터 아래로 흘러내리게 함으로써 모래 여과지에서 1차적으로 걸러진 물을 한 번 더 여과시키는 거죠. 아, 그래요. 혹시 이거 연결된 기계는 뭐인가요? 네, 물론 제거되기는 했지만 미량으로 남아있는 오존을 다 빨아들여서 한 번 더 인체 무해한 상태로 만들어서 밖으로 내보내는 거예요. 아, 그래요? 네. 그럼 오존 접촉조하고 활성탄 여과지에서 정수 처리 과정이 어떻게 이루어지는지 한번 살펴볼게요. 아, 예, 예. 네. 이해했어요. 네. 네. In the ozone oxidation room, an adequate amount of time is needed to take effect after the water comes into contact with ozone to destroy any harmful substances in the water. In order for activated carbon filtration bed to remove the substances destroyed in the ozone oxidation room, granular activated carbon at a sufficient height is required to increase the contact time between the water and granular activated carbon so as to remove harmful substances in the water. If we do that, they cannot enter the treated water. Ta, 드디어 밖으로 나왔습니다. 네. 침전지에서 생산된 맑은 물이 1차적으로 모래 여과지를 통과하고 오존 접촉조에서 오존을 만난 후 그리고 2차적으로 활성탄 여과지를 통과해서 바로 오른쪽에 있는 이 정수지로 들어갑니다. 아, 그런데 안 보인 것 같아요. 네, 정수지는 이 잔디밭 아래 땅속에 있어요. 아, 혹시 정수지에서는 어떤 작업이 진행되나요? 네, 고도 정수 처리를 통과한 물은 비로소 소독 공정을 거치게 되는데요. 정수장에서 수도꼭지까지 물이 가는 동안 미생물이 성장할 가능성을 최소화하기 위해서 소량의 염소를 투입을 하게 돼요. 아, 그럼 정수지에서 일어나는 소독 공정에 대해서 한번 알아볼게요. 네. In the treated water well, a small amount of chlorine is added to create a waterway in the treated water well to ensure a longer detention time, resulting in the inactivation of microorganisms. 아, 잠깐만요. 저 위에서부터 여기까지 경사진 거 보이세요? 아, 네. 보이니까 오르막근이에요. 네. 혹시 고령 정수장에만 이렇게 위치가 있나요? 아, 이 경사는 펌프를 사용하지 않고 위치 에너지를 이용해서 물을 단계적으로 흘려보내기 위해서 이렇게 설계가 되어 있는데요. 아, 모든 정수장이 다 그런 건 아니에요. 아, 여건이 허락을 한다면 그 정수장은 거의 대부분 이런 형태로 네, 설계가 되어 있어요. 아, 예. ...에서 분리된 상부의 맑은 물은 여과, 고도 처리, 소독을 통해서 가정의 수도꼭지로 보내지게 되고 하부에 가라앉은 풀욕들은 별도의 처리시설로 이동을 하게 되는데요. 그곳이 바로 이곳, 배출수 처리시설이에요. 이곳에서 배출수가 처리되는군요? 네, 맞습니다. 이곳에는 배출수지, 배슬러지지, 폐수조가 있어요. 아, 예. 침전지를 통과한 물을 우리가 1차 여과지, 2차 여과지에서 여과시켰잖아요. 네, 모래 여과지, 활성탄 여과지가 있었죠. 네, 그 여과지도 주기적으로 청소를 해줘야 되는데 그 청소한 물이 이곳에 모이게 됩니다. 여과지를 청소한, 세척한 물이라고 할 수 있죠. 그리고 여기, 배슬러지지. 그런데 배슬러지지가 무슨 뜻인가요? 네, 침전지에서 가라앉은 물질들을 우리는 슬러지라고 하는데요. 그 슬러지를 배출하는 곳,
연못 지자를 써서 배 슬러지 지라고 합니다. 침전지에 가라앉아 있던 물질들이 이곳에 모이게 되는 것이죠. 마지막으로 해수조는 어떤 용도로 사용하고 있어요? 네, 해수조는 보통 다른 정수장에는 없는 경우도 많이 있는데요. 보통은 찌꺼기를 빼내고 남은 깨끗한 물을 검증을 통해서 밖으로 내보내기도 하는데 여기서는 남은 깨끗한 물을 공업용수로 재이용하고 있어요. 다시 말해서 공업용수로 쓰일 깨끗한 물들이 이곳 해수조로 모이게 되는 거죠. 네. 그럼 이 원형 시설은 어떤 작업을 하고 있어요? 이 시설은 슬러지 농축조라고 하는데요. 거꾸로 된 원뿔 모양으로 생겼어요. 배슬러지지에 모인 슬러지를 이곳에 모아서 농축시키는 시설이에요. 이 설비는 필터프레스라고 하는데요. 각 챔버 안에 여과포가 있어서 그 안에 슬러지를 넣고 쫙 붙이면 슬러지 안에 있는 물이 밖으로 나옵니다. 그리고 다시 챔버를 벌리게 되면 물기가 빠진 슬러지가 바닥으로 떨어지게 되죠. 네, 여기서는 필터프레스를 탈수기로 쓰고 있습니다. 이해했습니다. 과장님, 여기는 중강제어실이군요. 들어가 봐도 될까요? 네. 아, 비밀번호를 누르고 들어가는 곳이군요. 네. 외부 침입 방지와 안전을 위해서 항상 문이 잠겨 있도록 되어 있어요. 같이 들어가시죠. 예. 오, 와우. 모니터가 많은데요. 네, 정말 많죠. 취수장에서 정수장에 이르는 모든 과정이 통신망을 통해서 무인 제어 시스템으로 구축이 되어 있어요. 그래서 유량이라든가 수질 또는 기계 작동, 약품이 잘 들어가는지 등등 수돗물 생산에 필요한 모든 자료가 수치화되어 표현되고 있고요. 수많은 감시 카메라를 통해서 모든 작업이 감시 운영되고 있어요. 아, 그럼 비어있는 시간이 없네요? 네, 직원이 24시간 근무를 하면서 경보가 발생하면 비상 대응도 해주고 수질이 안 좋은 곳에는 약품을 더 넣는다든지 하는 긴급 대응도 해주고 이렇게 총체적인 역할을 하는 곳이에요. 아, 시스템 컨트롤하는 곳이 이군요? 네, 그래서 중앙제어실은 정수장의 가장 높은 곳에 위치해 있는데요. 그 이유는 혹시라도 펌프와 같은 기계 설비들이 이상 작동을 하는지를 육안으로 확인함으로써 2차 사고를 예방하기 위해서죠. 네, 거기에다가 벽면이 유리로 되어 있어서 상시 감시가 잘 될 수 있도록 설계가 되어 있어요. 이곳 이외에도 수돗물 관리를 위해서 운영하는 곳이 있어요. All the water produced at the water treatment plant is analyzed using online instruments for real-time analysis of the water quality. However, in order to examine items that cannot be analyzed using equipment, errors that cannot be verified by the analysis instruments, or to take immediate experimental action against water quality-related accidents, the Water Quality Laboratory is in operation. In this lab, daily, weekly, monthly, other occasional experiments are carried out to monitor the safety of the water with double and even triple safety systems. 과장님, 저 수돗물 어떻게 맞는지 예전에 잘 몰라서 오늘 직접 와서 체험해보고 좀 많이 복잡한 과정이 많이 이해했는데요. 그 때문에
과장님에게 너무 고맙고 있습니다. 네. 네. 그러니까 각 가정에서도 물의 소중함을 알고 물을 아껴 써야겠죠? 예, 네, 맞습니다. 감사합니다. 예, 감사합니다.